মার ডাগদি যাই, চোগর ফানি ছাড়ি, মার কদমত ধইজ্যে, ধরিয়েরে হাঁদের। অবা, তুঁই কিল্লাই হাঁইনতে লাইগ্যো যে ফুত, তুঁই কিল্লাই হাঁইনতে লাইগ্যো যে? হয়দে, মা, আঁই হাঁদিদ্দে আর কিছুল্লাই ন, আঁত্তে বগদাদ শরীফ যন গই ফরিবো, এডে আল্লাহর পেয়ারা বন্দা অলর সোহবত এখতিয়ার গইজ্যুম, এবং আঁই এলমে জাহেরা বাতেনা সমস্ত এলম অর্জন গরি আল্লাহর মাহবুবর উম্মত অলর খেদমত গইজ্যুম, আঁর মনে চাদ্দে ইয়ান। বড় গরি ফরন সুবহানাল্লাহ। ও ফুত, তই আঁই তোরে ফেলাই কেনে থাইক্যুম? ও ফুত, আঁই তোঁয়ারে ছাড়ি কেনে থাইক্যুম? ছোড হালে তোঁয়ারার বাপ মারা গিয়ে যে, আঁই তোঁয়ারারে বুকুত লইয়েরে আছি দে ন ফুত? আঁরে ছাড়িয়েরে তুঁই যাইতো গই হইতে লাইগ্যো যে, তোঁয়াত্তে কেনে মনে হর? হয়দে, ও মা, আঁই তে আইজো আসল হতা অনরে বেক্কিন খুলি ন হই। মারে, আঁই যেত্তে ঘুম যাইতাম যাই, আঁই ঘুম যাই ন ফারি। আঁরে ডাকি ডাকিয়েরে হয় যে, আব্দুল কাদের, তোঁয়ারে আঁই ঘুম যাইবাল্লাই ন বানাই। ও মা, আঁই যেত্তে হনো উগ্গা ফোয়ার লয় খেলা হাইবাল্লাই, ফোয়া অলর লয় অত্তর অইবাল্লাই যাইতাম চাই, আঁরে ডাকি ডাকিয়েরে হয় যে, আব্দুল কাদের ইলাইয়া ইয়া মুবারক, ইলাইয়া ইয়া মুবারক। হে বরকতময় সন্তান, তুঁই ফোয়া ইনুর লয় ন যাইয়ো, তুঁই আঁর মিক্কা আইয়ো। ফিছ মিক্কা ফিরি চাইলে হনকিয়ারে ন দেখি। ও মা, আজিয়া আঁর গরু ফইজ্যন্ত আঁর লয় হতা হইয়্যে। আঁই আর ন থাইক্যুম মারে, আঁত্তে বগদাদর জমিনত যন ফরিবো। বড় গরি ফরন সুবহানাল্লাহ। মা হয়দে, ফুত, তইলে হামোহাই যন ফরিবো না? ও মা, অনত্তে এজাজত দন ফরিবো, অনে এজাজত ন দিলে আঁই যাইয়ুম কেনে? অনে পারমিশন দন ফরিবো। আইস্যি দে, অনর নুরানি কদম ধরি রইছি, এ হতাল্লাই নয় না? যা, ও ফুত, যঅ, আঁই তোঁয়ারে এজাজত দিলাম, পারমিশন দিলাম। বড় গরি ফরন সুবহানাল্লাহ। ফুত রে, তোঁয়ার বাফর 80 দিনার রাখি গিয়ে আঁর হাছে তোঁয়ারাল্লাই মিরাস। আহা, উত্তরাধিকারী সূত্রে এই মিরাসি 80 দিনার আছে, ফুত রে, এত্তুন 40 দিনার তোঁয়ার, আর 40 দিনার তোঁয়ার ভাই আবু আব্দুল্লাহর। ধরো এই 40 দিনার তোঁয়ার ফথ খরচল্লাই, এডে যাই কিছু হানা ফিনা হাইবাল্লাই, আতিক্কে যাইবা তোঁয়ারে হনে চিনিবো? ফুত রে, এদ্দুর লাম্বা চৌড়া, এই কি নাম হয় দে সফরত তুঁই যাইবা যে, ও ফুত, তুঁই এডে কি খরচ গরিবা? এ হতাল্লাই ধরো তোঁয়ার এ বগলর তলে, বোঁর তলর নিচুদি উগ্গা জেব বানাই, উগ্গা থইলা বানাই, এই 40 দিনার এডে তোঁয়ার আমানত রাখিলাম, তোঁয়ার হাছে রাখি দিলাম, এইয়ুন তুঁই ফথর মইধ্যে খরচ গইজ্যো, এডে যাইয়েরে খরচ গইজ্যো। বড় গরি ফরন সুবহানাল্লাহ। হনে হদ্দে? আবার ফরে গিয়ে তো না তোঁয়ারা? মায়ে হদ্দে, হনে হদ্দে? মায়ে হদ্দে। ও ফুত, ধরো এই 40 দিনার দিলাম, খবরদার, যত বড় বিপদত ফরিবা ফরো না কেন, হনো বিপদত ফইল্লে আল্লাহ রব্বুল ইজ্জতর স্মরণ গরিবা, আল্লাহুল কাফি, আহসাতুল কাফি, ওয়া নি'মাল কাফি লিকুল্লিল কাফি, ওয়া নি'মাল কাফি ওয়ালিল্লাহিল হামদ। ফুত রে, দোয়া উয়া ফইজ্যো, খবরদার, ওই আল্লাহ পাক রব্বুল ইজ্জতর আশ্রয় গ্রহণ গইজ্যো। ও ফুত, যেত্তর বিপদত ফরিবা ফরো না কেন, মিছা হতা ন হইয়ো। মিছা হতা, যেত্তর বিপদ অইবো, খবরদার, খবরদার, মিছা হতা ন হইয়ো। মায়ে হারে হদ্দে? ফোয়ারে হদ্দে। ইবা কেন মা? ইবা হইল্লা মা বা? ইয়া তো বউত কিয়ান মায়ে শিখাই দে তো ফুত। ওই তারাত্তুন ইয়ান লই আবি দে, খবরদার হনিক্যা ন জানে ফান, বুসুর গরি লই আবি। ওইয়ত গেলে মিছা হতা হইস। হবি দে হালিয়া দিবি দে ফইসা, এই দোয়ানত্তুন জিনিস ইন লই আইস, হালিয়া দিবি বুলি হইস। আবার তোরে লইয়া নাই গেলে তুই কিছু ন আনস বুলি হইস। বড় গরি ফরন নাউজুবিল্লাহ। এইল্লা মাও দুনিয়াত আছে না নাই আবা? আহা, আঁরারে তই এরে ইবা ফোয়ারে শিখাই দে, ফুত, মিছা হতা ন হইয়ো। মিছা হতার সম্মুখীন ন অইবা হনো দিন। আমার গাউসে পাক ফরমাত, আঁই আল্লাহ সুরত গরি, এই ইতানা যেঁত্তে আঁর গাঁড়ার দুয়ারদি আইস্যি, বগদাদ শরীফ যাইবাল্লাই কাফেলা ইবা অত শেষ গরি, আঁই ইতারার লয় আঁর মার কদম ধরি, মার কদমত ধুলি লই, মার কদম বুসি গরি, মায় আঁরে আল্লার শঅরত গরি আনিয়েরে বারাই দিয়ে, ও ফুত যঅ, আল্লার শঅরত, ফি আমানিল্লাহ। বড় গরি ফরন সুবহানাল্লাহ। আঁই কাফেলার লই অত্তর অইলাম, অবা, অনরা বগদাদ শরীফ যাইবেন যে না? ওই দে আঁরা বগদাদ শরীফ যাইয়ুম যে। হয় দে অবা, আঁরাও তোঁয়ারার মারে এক্কানা লইত ফারিবে নি? হয় দে অবা, অসুবিধা কি, আইয়ো না। বড় গরি ফরন সুবহানাল্লাহ। আমার গাউসে পাক ফরমার, আঁই এই কাফেলার লই অত্তর অই যাইতে যাইতে হামদানত্তুন দলদল নামক স্থানর মইধ্যে যেত্তে উপনীত অইলাম, ফোঁছিলাম, গভীর রাইত অইয়ে, ইতারা বেক্কুনে তাবু তাকাইয়ে, তাবুর মইধ্যে আঁরা অবস্থান গরির। গভীর রাইতর মইধ্যে 60 জন ডাকাইত, হজন? 60 জন ডাকাইত, ডাকাইত। মরুদস্যু ফথেদি লুটফাট গরে যে এরকম, এইল্লা 60 জন ডাকাইতে আঁরার কাফেলারে ঘিরি ফেলাইয়ে, ঘিরি যাত্তে যিয়ান আছে ইয়ান লই ফেলার, যারা দিত ন চার মারের, মাথা ফাড়াই দের, এমন জোরে মাইরফিট শুরু গইজ্জে যে মাইনষের জিনিস যাত্তে যিয়ান আছে ইয়ান দি ফেলার তরাতরি গরি। বড় গরি ফরন নাউজুবিল্লাহ। দি ফেলার, দি ফেলাইয়ে। ইতারা বেক্কুন লুটফাট গরি লই, আঁই এক ঢাকুদি থিয়াই রইয়্যি, এই ডাকাইত উগ্গা আইয়েরে আঁত্তে ফুছার লর যে, অবা, অ বাছা, তোঁয়াত্তে কিছু আছে না? তই আঁই হইলাম দে, আঁর মায় মিছা হতা হইতো মানা গইজ্জে যে, এই হতার লাই আঁর মার ওয়াদা রক্ষার্থে আঁই হইলাম যে, আঁত্তে 4000 দিনার আছে, স্বর্ণ মুদ্রা। বড় গরি ফরন সুবহানাল্লাহ। হউয়া আছে? 4000 স্বর্ণ মুদ্রা আছে আঁত্তে। আঁই হাছা হতা হই দি। ইবা হয় দে, এতে কিন খিয়াল ন গরে। ইবা গেইয়ে গই। অদ্দুর যাই, আর উগ্গা আইস্যে। আর উগ্গা আইয়েরে হয় যে, অবা, তোঁয়াত্তে কিছু আছে না? হয় যে আছে, তোঁয়াত্তে 4000 স্বর্ণ মুদ্রা আছে। বড় গরি ফরন সুবহানাল্লাহ। তো ইতারা দুনোজন, দুনোজনে তো হইত ফাইজ্জে যে ইবাত্তে 4000 স্বর্ণ মুদ্রা আছে, ইবা এদ্দুর খিয়াল ন গরে, গেইয়ে গই। যেত্তে ডাকাইত সর্দার বইস্যে, সর্দারর নাম আছিল দে আহমদ বদভি। ইবার নাম আছিল দে আহমদ বদভি, ডাকাইত অলর সর্দার। ইবা চেয়ারর মইধ্যে বইস্যে, ইতারা মালটাল বেক্কিন নি, যে যেদ্দিক্কিন লুটফাট গইজ্জে, টিঁয়া ফইসা, স্বর্ণ, চাঁদি, হঅর চঅর বেক্কিন ইবার সামনে রাইক্যে, ভাগ গরিবেল্লাই, ইবা ভাগ গরি দিবো। তই একজন থিয়াইয়ে, থিয়াইয়েরে হয় যে, হুজুর, এহন ফোয়া উগ্গা দেখিলাম দে, দেইখতে ডর লাগে। এত সুন্দর। আহা, আঁরা ইবার হাছে ফিছে হনকিয়া ডরে ভয়ে ন যাই। তারফরেও আঁই যাইয়েরে ফুছার লই দি, ইবাত্তে কিছু আছে নি ফুছার লইয়ের, ইবা হইয়ে দে 4000 দিনার আছে বুলি, স্বর্ণ মুদ্রা আছে বুলি। আরেকজনে হয় দে, আঁই তো হয় দে ইবাত্তে ফুছার লই দি, ইবা হয় দে 4000 স্বর্ণ মুদ্রা আছে বুলি হইয়ে। বড় গরি ফরন সুবহানাল্লাহ। হয় দে আইচ্ছা, ইবারে এক্কানা এক্কে লই আইবি তো বা। ইবারে লইস্যি। আঁর গাউসে পাক যেত্তে ডাকাইতর সর্দারর সামনে থিয়াইয়্যি, ইবা চেয়ারত বইরা আছিল, ডাকাইতর সর্দার। তো গাউসে পাকত্তে ফুছার লর যে, অবা, তোঁয়াত্তে কি 4000 দিনার আছে বুলি হঅর যে, ইয়ান কি হাছা না? হয় যে অবা, হাছা তো। আঁই কি মিছা হতা হইর নে? তো তাইলে হডে অবা? হয় দে এই আঁর এই বগুল তলা আছে, এন আস্তে গরি এই জেব্বো উল্ডাইয়েরে সামনে ঢালি দিয়ে। হয় দে ধর, চা। বড় গরি ফরন না, সুবহানাল্লাহ। ইবা চাইর। চাই থাকি তরাতরি চেয়ারত্তুন উডি গিয়ে। বড় গরি ফরন সুবহানাল্লাহ। ডাকাইতর সর্দার হত্তুন উডি গিয়ে যে। চেয়ারত্তুন উডি গিয়ে ডাকাইতর সর্দার। আমার গাউসে পাকরে চেয়ার ইয়ানর মইধ্যে বোয়াই। চেয়ারত বোয়াই, এই ডাকাইতর সর্দারে আমার গাউসে পাকর সামনে দি আই বই গিয়ে গই আদবর সহিত। বইয়েরে আমার গাউসে পাকর কদমর মইধ্যে আত দিয়ে, আত দি চোগুর ফানি ছাড়ি দিয়ে, ছাড়ি দিয়েরে ফুছার লর যে, বাছারে, তুঁই তো দেইক্যো, হদুন মানুষরে আঁরা মাইজ্জি, জিনিসপত্রর লোভে, লোভ গরি জিনিসপত্র রাখি দেদ্দে ন দেদ্দে, ইতারারে আঁরা মারিয়েরে ফাড়াই দি, রক্ত রঞ্জিত গইজ্জি। আর হদুন মানুষ আঁরা শেষ গরি দি হই ন ফারি। ও বাছা, যে টিঁয়া ফইসার লোভত ফরি গরিয়েরে আজিয়া আঁরা মানুষরে এইল্লা গরির, আর মানুষও টিঁয়া ফইসার লোভত ফরি আঁরার হাছে শিয়ার ন গরের। বাছারে, তুঁয়াত্তে এই 4000 দিনার আছে যে, এই আঁরা তো হইত ন ফারি, হডে রাইক্কি আঁরা হইত ন ফারি, তুঁই হই কে দিলা? হারন্নান কি, তুঁই এইল্লা সইত্য হতা হইলা যে, হারন্নান কি, তুঁই হই কে দিয়ো? হয় যে বা, আঁই হই দেয়ার কিচ্ছু নাই নয়, আঁই আইবার সমত মইধ্যে আঁর মা জানে আঁরে হইয়ে দে, ফুত, যত বড় বিফদত ফরিবা ফরো না কেন, খবরদার, খবরদার, মিথ্যার আশ্রয় গ্রহণ ন গরিবা, মিছা হতা ন হইয়ো। আঁর মার ওয়াদা রক্ষা গরিবার লাই, মার আদেশ ফালন গরিবার লাই, মার হতা ফুনিবার লাই, আঁই আঁর মারে খুশি গরিবার লাই, আঁই সইত্য হতা হই দি, টিঁয়া ফইসার লোভ লালচ ত্যাগ গরি দি দি। বড় গরি ফরন সুবহানাল্লাহ। ইতার আতত্তুন তলোয়ার চট গরি ফরি গিয়ে বা। হু গরি হাঁদি উইট্টে, ছেলে সন্তান হারা মা যেন হু গরি হাঁদি উডে, হালিয়া নুরু মেম্বারর মা, অবুক, মা হত বড় নেমত এই দুনিয়ার মইধ্যে। যারা মা হারাইয়ে তারা হইত ফারে, মাত্তুন বড় নেমত হনকিয়া নাই। ও ফুত গরি, হু গরি হাঁদি উইট্টে দে নুরু মেম্বারর মা। আসমান হাঁদি উইট্টে ফোঁয়ার লাইগ্যে, তে জমিন ফাড়ি গিয়ে ফোঁয়ার লাইগ্যে, গাছফালা কেন হু গরি হাঁদি উইট্টে ফোঁয়ার লাইগ্যে। মা এত বড় নেমত। আঁই আঁর মার হতা রক্ষা গরিবার লাই হাছা হতা হই দি, জানো, টিঁয়া ফইসার লোভ লালচ ত্যাগ গরি দি দি। বড় গরি ফরন সুবহানাল্লাহ। ও বাছা, তুঁই দুনিয়ার উগ্গুয়ার মার আদেশ ফালন গরিবে গইত্তে যাই, টিঁয়া ফইসার লোভ লালচ ছাড়ি দিয়ো যে, ওয়াদা রক্ষা গইজ্জো যে মার, আঁরা দুনিয়াত আইবার সমত মইধ্যে আঁরার রুহ বেয়াক্কিন অত্তর গরি আল্লাহ রব্বুল ইজ্জত ফুছার লইয়ে যে, আলাস্তু বিরাব্বিকুম, আঁরা বেয়াক্কুনে কালু বালা হই আইছ্যিলাম যে, আল্লাহ পাক রব্বুল ইজ্জতে আঁরারে ওয়াদা গরাইল যে, আল্লাহ রব্বুল ইজ্জতর ওয়াদারে আঁরা রক্ষা গরি ন ফারি যে, আজি এতদিন ফইয্যন্ত মানুষ মারজ্যে দে, খুনাখুনি গইজ্যে দে, অত্যাচার গইজ্যে দে, জুলুম গইজ্যে দে, জোর গইজ্যে দে, জবর গইজ্যে দে। এহন এরকম জোর জবর গরের না ন গরের বাবাজি? গরের না ন গরের? শক্তি মানে, যারাত্তে শক্তি নাই, ইতারা জাগা লই টানাটানি গরের। শক্তি আছে দে ইতে মানুষর জান লই টানমান গরের, টানামানি গরের, মানুষ হাজাই ফেলার, মানুষ হারি ফেলার, মানুষ মারি ফেলার, যেইল্লা মনে হয় এইল্লা গরের যে। জুলুম, অত্যাচার, অবিচার গরের না ন গরের লে বাবাজি অল? কি জবাব দিবি? হডে যাবি? জাগা ইয়ান অদর গান না, তোর বাপ যিয়ান গিয়ে ইয়ান না, তোর দাদা যিয়ানত গিয়ে জাগা ইয়ান না, তোর মা যিয়ানত গিয়ে জাগা ইয়ান না। যারার মা মারা ন যায়, দাদা মারা গিয়ে দে, দাদার ইয়ান না, বাফর ইয়ান না, চাচার ইয়ান না, জেডার ইয়ান না, জাগা ইয়ান। ওই 3.5 আত, ফা হম 5 আত, না, হোয়া আত, ফা হম 3 আত, 3.5 আত, ফা হম 2 আত ফোনলা। কি হয়, অনে তো হবর গরন তো জানন। জাগা ইয়ান না। এই জাগানত যাইবার লাই, তিন্নান হঅর লই যাইবার লাই, মানুষ কিল্লে মারর দে, হাডর দে কিল্লে? কি জবাব দিবি হালিয়া কিয়ামতর ময়দানত? আমার গাউসে পাক দস্তগীর রাদিয়াল্লাহু তাআলা আনহু যেত্তে মার হতা মাইন্যে, হাছা হতা হইয়ে, ডাকাইত সর্দার হু গরি হাঁদি উইট্টে, হাঁদি উডি কদমত ফরি আত্তান নেলাই দিয়ে, হুজুর, অনর নুরানি হাত্তান এক্কেনা বাড়াই দঅন না, অনর হাতত ধরি এক্কেনা আঁরা তওবা গরি না, তওবা গরি না। জীবনত আর হনোদিন ন গইজ্জুম, যেদিক্কিন জিনিসপত্র আছে, ইন বেক্কিন যার যার জিনিস তার তারে ফেরত দিয়ুম যেদ্দুর ফারি। আল্লার হাছে ক্ষমা প্রার্থনা গইজ্জুম, মাফ চাইয়ুম। অনর হাতত ধরি তওবা গইজ্জুম। হুজুর নে, আর জীবনত হনোদিন গইত্তাম ন। অনে এক্কেনা আঁরারে অনর নুরানি জবানে তওবা ফরাই দঅন। বড় গরি ফরন সুবহানাল্লাহ। দস্যু সর্দার আহমদ যেঁত্তে হাঁদি উইট্টে তওবা গরের, তো সঙ্গী সাথী যিন ডাহাইত অল আছিল আরো 59 জন, মোট 60 জন তো, একজন সর্দার, 59 জন সহচর যিন আছিল, ইন হয় দে হুজুর, ডাহাতি গইত্তেন গেইলেন যে আঁরা উয়ার উয়ারে আছিলাম, মানুষ মাইত্তেন গেইলেন যে আঁরা উয়ার উয়ারে আছিলাম, আজিয়া তওবা গইত্তেন লাইগ্গুন যে আঁরারে কিল্লে বাদ দিয়ন, আঁরারে অনর লয় তওবা গরাই ফেলন। বড় গরি ফরন সুবহানাল্লাহ। হুজুর, অনে তওবা গইত্তেন লাইগ্গুন, আঁরা তওবা গরির। আহা, আমার গাউসে পাকর হাতর মইধ্যে তওবা গইজ্জে যে 60 জন ডাহাইত, ইয়ান বেক্কুন আমার গাউসে পাকে এমন তাওয়াজ্জু দিয়ে দে, বেক্কুন আল্লাহর ওলি অই গিয়ে, বড় গরি ফরন আলহামদুলিল্লাহ। বেক্কুন কি গিয়ে অবা? মার অর্ডার ফালন গইজ্জে দে। আজিয়া আঁরা মারে ন মানিদ্দি। মা এক্কান হইলে আঁরা চাইরগান হই। বউ যেইল্লা হয় এইল্লা। বউ যেইল্লা হয় এইল্লা। আর যারা বিয়া শাদি ন গরে, জোয়ান অইয়ে, গেন্ডির মইধ্যে বল টল আইস্যে, মা হয় দে ইক্কা যা, হয় দে ইক্কা যাইতাম ন। তোর হতা মজিম চইল্লুম না। মার লয় কেঁডাই গরের দে বউত ফোয়া আছে না নাই? আছে না আবার? মার লয় কেঁডাই গরের দে বউত ফোয়া নাই? আঁর রসুলে ফরমার, মা রাজি থাকিলে আল্লাহ, আল্লাহর রসুল, যে ফোয়ার উঅর মা রাজি আছে, রাদিয়ার রব্বে ফি রাদিয়াল ওয়ালিদাইন, মা বাপ যে ফোয়ার উঅর রাজি, সন্তুষ্ট, খুশি, আল্লাহ এবং আল্লাহর মাহবুবও এই ফোয়ার উঅর রাজি, সন্তুষ্ট। বড় গরি ফরন আলহামদুলিল্লাহ। আল্লাহ এবং আল্লাহর মাহবুবর রেজামন্দি হাসিল গরিবার লাই মা বাফরে রাজি রাখন ফরিবো। হারে রাজি রাখন ফরিবো বা? মা বাবারে রাজি রাখন ফরিবো। আল্লাহ রব্বুল ইজ্জত আঁরারে মা বাপ রাজি রাখিবার তৌফিক দক, আমিন। মার হতা ধইজ্জে দে আঁর গাউসে পাকে 60 জন ডাকাইত সর্দার সহ হেদায়েত অই গিয়ে না? হেদায়েত অই গিয়ে না? হেদায়েত অই গিয়ে। শুধু হেদায়েত অইয়ে দে ন, ইতারা এক একজন তবকার অলি অই গিয়ে। আঁর গাউসে পাকে এনে তাওয়াজ্জু দি মত্তর ইতারা বেক্কুন অলি অই গিয়ে, আলহামদুলিল্লাহ ফরন। মা বাপ বউত বড় নেমত। মা বাফত্তুন বড় নেমত এই দুনিয়ার মইধ্যে আর কিচ্ছু নাই তো, আছে না রে বা? বউত বড় নেমত মা বাপ। ইন মা বাফে হইল্লা বা, আঁর গাউসে পাকর মা ইবা হইল্লা, বাফ ইবা হইল্লা, আর উগ্গা মা আর উগ্গা বাফ এইল্লা দুনিয়াত আছে না? ইন এইল্লা মা বাফ। অনরা শুইন্নন, আঁর গাউসে পাকর বাফজান বয়স প্রায় অর্ধেকত্তুন বেশি অই গিয়ে। নাম আছিল দে কি অবা? আবু সালেহ মুসা চঙ্গি বা জঙ্গি। গাউসে পাকর বাফজানর নাম। অর্ধেকত্তুন বেশি বয়স অইয়ে, আল্লাহর ইয়াদ, খেয়াল, ধিয়ানর মইধ্যে সব সময় লিপ্ত থাইক্তো, বিয়া শাদি গরিবার সুযোগ ন অয়। ইক্কা মনও ন যায়। বড় গরি ফরন সুবহানাল্লাহ। তো একদিনে মনে মনে খেয়াল গইল্লো যে ফন্না জাগাত যাইবো, এক্কান জাগাত যাইবো। জাগা ইয়ানত যাইবার লাই হয়েকদিন সময় লাগে। ইয়ান বউত দূরর রাস্তা। ফথর কিছু, এই কিছু খরচ বরচ কিছু লইয়ে, কিছু হানা ফিনা, কিছু হানা ফিনা, এত্তে ফানি তো যিঁত ইঁত ফান যাইতো। কিছু ফানি, কিছু হানা, ফুয়ানা কিছু হানা লই আঁর গাউসে পাকর বাফজান রওয়ানা অইয়ে। বড় গরি ফরন সুবহানাল্লাহ। ফুরাত নদী চিনন না? ফুরাত নদীর ফারদি গাউসে পাকর বাফজান যেত্তে রওয়ানা অইয়ে, জাগা ইয়ানত যাইবার লাই আঁর গাউসে পাকর বাফজান। কি নাম হইলাম যে অবা? তোঁয়ারাত্তু মনত আছে নি কি নাম? ওই যে ফরি গিয়ে। আবু সালেহ মুসা চঙ্গি বা জঙ্গি। ইবা ফুরাত নদীর ফারদি যার গই। যার, যাইতে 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 ইবার হানা ফিনা শেষ। যিন নিয়েল ইন শেষ অই গিয়ে গই। যিন ফথর হানা ফিনা নিয়েল, ইন কি অই গিয়ে অবা? আহা, ফোয়ালর খেয়াল ন গরের। হুজুর আইস্যে দে বাস, হুজুর মিক্কা খেয়াল। আল্লাহ। তই এরে যেত্তে হানা ফিনা ইন শেষ অই গিয়ে গই। এহন গরম বেশি, রইদ প্রহর। পরিশ্রান্ত, আঁইটতে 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 ক্লান্ত পরিশ্রান্ত অই গিয়ে গই একবারে। ক্লান্ত পরিশ্রান্ত অই উগ্গা গাছর তলে এক্কানা গরি বইস্যে যে, এহন লামিয়েরে এক্কানা মুখ আত ধুইবো, এক্কানা মুখ আত ধুইবো, এক ঢোক ফানি হাইবো ফুরাত নদীত্তুন। এইল্লা এক্কান খেয়াল গরি ফুরাত নদীর মইধ্যে লাইম্যে, লামিয়েরে মুখ আত ধুইতে ধুইতে চাইদে বাড়ির টানে উগ্গা আপেল ফল, আপেল। আস্তে আস্তে বাই বাই ভাই ভাই ঢেউর লয় ঢেউর লয় খেলি খেলি উগ্গা ফল আইয়ের। এতে তো ভোক, হানা ফিনা শেষ অই গিয়ে দে, হয় হত্তর উয়াস অই গিয়ে বুঝি। ইবা এনে ফল ইবা ফাইয়ে মত্তর সেফ ফল বা আপেল, ইবা লইয়েরে হাই, দুই তিন ঢোক ফানি হাইয়ে, বড় গরি ফরন সুবহানাল্লাহ। এহন হাইয়ে মত্তর জ্বালায় ধইজ্জে। অয় দে ভুক, এই ফল্লর তো নিশ্চয় একজন মালিক আছে, আছে না নাই? ইবার একজন মালিক আছে। আচ্ছা বা, এই কর্ণফুলীর ফারত ন, এই ধর্মনগরে এই সিউল বা খাল আছে, খালর ফারত মইধ্যে যদি হনিক্কাত্তু উগ্গা তাল গাছ থাকে, এই তাল ফাগি ফাগিয়েরে যিন ইতারা হার হাত্তো, আর গিন যিন ফাগি ফাগিয়েরে ফরের, টবর টবর, ইনর উঅর কি মালিকর দাবি আছে না? হনোদিনও নাই। কেনে দাবি থাইবো? কিরে বা? গাছে না ইবার ফল ফইজ্জে দে ইবার উঅর দাবি থাইলে যিন ফারের ইনও না দাবি। আর গুন ফানিত ফরিয়েরে, রাতিয়ে ফরিয়েরে ভাই ভাই যারগই, দিনত ফরি ভাই ভাই যারগই। তই এই তাল ইনর উঅর ইবার দাবি হত্তুন থাইবো? থাইবো না, হনোদিন হনো ফলত ইন দাবি থাইতো ন। কিন্তু এহতিয়াত, আমার গাউসে পাকের বাপজান যেত্তে ইবা হাইয়ে, জ্বালা শুরু অইয়ে, বড় গরি ফরন সুবহানাল্লাহ। ফট গরি হাই ফেলি দে না। এহন চিন্তা গরি যুবক, এই ফলর মালিক তো নিশ্চয় একজন ন একজন আছে। ইবা হনিক্কার ন হনিক্কার, ইবা মালিকানা আছে তো। অবুক, আঁই হালিয়া কিয়ামতর ময়দানত আঁর মনিবে যেত্তে, আঁর মনিবর সামনে যাইয়ুম। মনিবে যেত্তে আঁত্তু ফুছার লইবো, আয় আবু সালেহ, তুঁই বিনা এজাজতে, এজাজত ছাড়া তুঁই এক গিরিস্তিরে উগ্গা ফল হাইলা দে, এক গিরিস্তিরে উগ্গা ফল হাইলা দে, উগ্গা সেফ ফল ভাই ভাই আইস্যিল দে আপেল, ইবা তুঁই হাইয়্যো দে ন না? তুঁই কি জোয়াব দিবা? তো আঁর মনিবর সামনে যেত্তে যাইয়েনে আঁই উপনীত অইয়ুম, বেক্কুনত্তু যাইয়েরে আল্লাহর সামনে উপনীত অন ফরিবো না ন ফরিবো? নিশ্চয় উপনীত অন ফরিবো। তই আল্লাহ পাক রব্বুল ইজ্জত ফুছার লইলে আঁই কি জোয়াব দিয়ুম? হযরত আবু সালেহ মুসা জঙ্গি রহমতুল্লাহি তাআলা আলাইহি হু গরি হাঁদি উইট্টে, অবুক, আঁই কি জোয়াব দিয়ুম আল্লাহর হাছে? অবুক, এই ফলর নিশ্চয় একজন মালিক আছে, আঁই যাইয়েরে মালিকত্তুন মাফ চঅন ফরিবো। বড় গরি ফরন সুবহানাল্লাহ। ইবা কেন গইজ্জে, রওয়ানা অইয়ে, যিক্কেত্তুন ভাই ভাই আইস্যিল। এই আঁইট্টি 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 বউত হদ্দুর যঅনর ফরে চায় দে এক্কান বাগান আছে। এই বাগানত আপেল ফলর, এই হালর ফারর মইধ্যে বাগান, আপেল, আঙ্গুর, নাশপতির বাগান। এত্তুন টবর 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 ফনা ফল অল ফরের, ভাই ভাই আইয়ের। তই ইবা হয় দে নিশ্চয় এই বাগানত্তুন ফল ইবা গেইয়ে দে, বড় গরি ফরন সুবহানাল্লাহ। ইবা যাইয়েরে আল্লাহর শুরুত গরি বাগানর যিবা দরবান আছিল, দেহাশুনা গরে, ইবাত্তে যাইয়েরে ফুছার লইল, অবা, এই বাগানর মালিক কি অনে না? হয় দে না, আঁই বাগানর মালিক ন। তো বাগানর মালিক হন? হয় দে বাগানর মালিক আল্লাহর উগ্গা পেয়ারা বান্দা, হযরতে আব্দুল্লাহ সাওমাই রহমতুল্লাহি তাআলা আলাইহি, বড় গরি ফরন সুবহানাল্লাহ। তই অবা, বাগানর মালিকর লয় আঁই এক্কেনা দেহা গইজ্জুম। হয় দে অবা, তুঁই এই রাস্তা দি যাই, ওই ফন্না বাড়ি ইয়ান হুজুরর বাড়ি। এই বাড়িত গেলি এই হুজুরর লয় তুঁই দেহা গরিত ফারিবা। ইবা আস্তে গরিয়েরে এই বাড়ি ইয়ানত যেত্তে গেইয়ে, যাইয়েরে ফুছার লইয়ে, হুজুর আছে না, হুজুর আছে বুলি হইয়ে, হুজুরর খেদমতত যাইয়েরে উপনীত অই আত দুনুয়ান বাঁধি, আদবর সহিত থিয়াই গিয়ে, বড় গরি ফরন সুবহানাল্লাহ। হুজুর, আঁই আইস্যি দে অনর খেদমতত। কিরে বা, অনে হত্তুন আইস্যন যে? হয় দে আঁই ফন্না জাগার গিলান শহরর মানুষ, এক্কান জাগাত যাইদ্দি। তই অবা, ইতো আঁর হাছে কিল্লাই আইস্যো যে? হয় দে অবা, আজি অনর হাছে আঁই আইস্যি দে আর কিছুল্লাই ন। বাজি রে, আঁই ভোগে কাতর অই গেইয়ি গই। পিপাসায় কাতর অই গেইয়ি গই। তই আঁই অনর বাগানত্তুন উগ্গা ফল যাদ্দে, সেফ ফল, আপেল ফল। আঁই লাম্মি দি ফুরাত নদীর মইধ্যে ফানি হাইবাল্লাই, ফল ইবা ফাইয়েরে ফনা টকটইক্যা, চট গরি আঁই ফল ইবা হাই ফেলাই। অবাজি, অনর খেদমতর মইধ্যে আইস্যি যে, অনে মাফ গরি ন দিলে আঁরে হনে মাফ গরি দিবো? বাজি রে, আঁই অনর ফল ইবা হাই যে, আঁরে এক্কেনা অনে মেহেরবানি আর দয়া গরি মাফ গরি দন, আঁই অনর হাছে ক্ষমা প্রার্থনা গরিবাল্লাই, মাফ চাইবাল্লাই আইস্যি যে। বাজি রে, আঁত্তে টিঁয়া ফইসা নাই, ধন সম্পদ নাই। আঁই এইরকম টিঁয়া ফইসা নাই যে অনরে টিঁয়া ফইসা দিয়েরে সন্তুষ্ট গরিত ফাইত্তাম ন। অনে আঁরে এক্কেনা অনর ফল হাই দি ইয়ান মাফ গরি দন। আর নইলে আঁই হালিয়া কিয়ামতর ময়দানত আঁর মনিবর সামনে যাই কি জোয়াব দিয়ুম? আল্লাহু আকবার, আল্লাহ। ইবা চাই আগাগোড়া। হয় দে মা, তোঁয়ার ভিতরে তো রত্ন লুবাই রইয়ে, মনে মনে খিয়াল গরি, মনে মনে মাফি ফেলি। কারণ আল্লাহর পেয়ারা বন্দা অলে জাহেরা চোখ ইউন বন্ধ গইল্লে বাতেনা চোখ ইউন খুলি যায়গই। ইউনে অনর ভিতরে কি আছে ইন বেক্কিন হইত ফারে, বড় গরি ফরন সুবহানাল্লাহ। ইবা দেখের দে অনর ভিতরে রত্ন আছে। দেখিয়েরে তার ফাইয়ে। হয় যে, অবা, বউত হষ্ট গরি বাগান ইয়ান গইজ্জি নাই। বউত টিঁয়া ফইসা হরচ গইজ্জি। অনে দেইক্যুম তো, চঅর ফোয়া দুয়া তিন্না আছে বাগানর মইধ্যে। আঁর বাগানর ফল মনে হইলে ভাই যক গই, মনে হইলে ফুঁচি যক গই, মনে হইলে উর্মিক্কে উড়ি যক গই, মনে হইলে ফানির ভুতর ডুবি যক গই। অনে কিল্লা হাইলেন আঁর বাগানর ফল? আঁই তো অনরে মাফ গরিত ফাইত্তাম ন বাজি। অবা, তইলে আঁই কেন গইজ্জুম অবা? হাঁদি উইট্টে হু গরি কদমত ফইজ্জে, বেড়াই ধইজ্জে। মনে মনে খিয়াল গইজ্জিল দে, ইবা আল্লার বুজুর্গ মানুষ, অলি মানুষ, মাফ চাইলে চট গরি মাফ গরি দিবো ফঅন লার। হয় দে ইবা মাফ যেত্তে ন গরের, চিন্তায় ধরি গিয়ে গই। হুজুর, অনে মাফ গরি ন দিলে আঁই কি জোয়াব দিম আল্লার হাছে? অনে মাফ গরি দঅন না এক্কেনা মেহেরবানি গরি। আর ন অনে যিয়ান হঅন মাফ গরি দিবাল্লা আঁই টিঁয়া ফইসা যেত্তে নাই, অনে যিয়ান হঅন আঁই অনর ইয়ান ফালন গইজ্জুম, হুকুম ফালন গইজ্জুম, তো অনত্তুন মাফ লই যাইয়ুম। বড় গরি ফরন সুবহানাল্লাহ। বাজিরে, আইস্যো যেত্তে, তইলে আঁর বাগানর ফলর মালিক আঁই। আঁই তোঁয়ারে মাফ গরি দিত ফারি, এক্কান শর্ত আছে। শর্ত অইলদে, অনে আঁর ঘরর মইধ্যে, আঁর বাড়ির মইধ্যে, অনে আঁর খেদমতত, আঁর চাকর হিসাবে 12 বছর আঁর খেদমতর মইধ্যে নিয়োজিত থাহন ফরিবো। বড় গরি ফরন সুবহানাল্লাহ। হ বছর অবা? 12 বছর আঁর খেদমতত থাহন ফরিবো। তই এরে আঁই চাইয়ুম। তারফরেও আঁই হইত ন ফারির, অনরে মাফ গরি দিত ফাইজ্জুম দে ডাইরেক্ট। ইয়ান আঁই হইত ন ফারির। 12 বছর অনরে চঅনর ফরদি, তই আঁত্তে মনে হইলে আঁই অনরে মাফ গরি দিম দে। বড় গরি ফরন সুবহানাল্লাহ। আঁরা অইলে হইতাম দে অবা, মাফ গরি দিয়ো দে না বাজি, ফল উগ্গা ফরি গিয়ে দে, হত ফল ফুঁচি যার গই। মাফ গরি দঅন ফইত্তো ন, তুঁই ঘুম যঅ গই, আঁই আস্তে গরি যাই গই। আহা, ইবা আল্লার শরত গরি এনে 1 দিন, 2 দিন, 1 মাস, 2 মাস, 1 বছর, 2 বছর, 3 বছর, 4 বছর, 5 বছর, 7 বছর, 8 বছর, 9 বছর, 10 বছর, 11 বছর, 12 বছর অই গিয়ে গই। বড় গরি ফরন সুবহানাল্লাহ। হ বছর অই গিয়ে গই অবা? 12 বছর অই গিয়ে গই। তো 12 বছর যেত্তে অই গিয়ে গই, 12 বছর এনে গনি গনি রাইক্যে, 12 বছর ফুরি গিয়ে গই, দুঁরি যাইয়েরে এনে হুজুরর খেদমতর মইধ্যে ফজরর নামাজ ফরি, হুজুরর লয় নামাজ ফরিয়েরে হুজুরর খেদমতত যাই থিয়াই গিয়ে গই। বড় গরি ফরন সুবহানাল্লাহ। অবা, আঁই এই আবু সালেহ মুসা জঙ্গি, অনে হইলেন যে 12 বছর, এই 12 বছর ফইজ্জন্ত অনর খেদমতত নিয়োজিত আছিলাম, অনে আঁরে এক্কেনা এহন মাফ গরি দঅন না অবা, আঁরে এক্কেনা মাফ গরি দঅন না অবা, আঁই যাই গই না, আঁরে এক্কেনা মাফ গরি দঅ না। অবা, তোঁয়ারে হইলাম দে, আঁই ডাইরেক্ট মাফ গইত্তাম ন বুলি হইলাম দে ন না। আঁই চাইয়ুম তোঁয়ারে ফরিক্কা নিরিক্কা গরি, মাফ গরি দিত ফাইলে, মনে হইলে মাফ গরি দিম, আঁর মনে ন হঅর তো। অবা, তই কেন অইবো যাই? হয় যে অবা, তইলে ঠিক আছে, আঁই তোঁয়ারে মাফ গরি দিম, এক্কান শর্ত আছে। হয় দে কি শর্ত? হয় দে আঁত্তু উগ্গা মাইয়াফোয়া আছে, ইবা অনত্তে শাদি গরন ফরিবো। বড় গরি ফরন সুবহানাল্লাহ। শর্ত অইলদে আঁর মাইয়াফোয়া ইবা অবা, ইবা চোগে ন দেখে, ইবা অন্ধ। অবা, আঁর মাইয়াফোয়া ইবা বরা, মুখে হতা হইত ন ফারে। তো আঁর মাইয়াফোয়া ইবা বরা, আঁর মাইয়াফোয়া হানে কিছু ন হুনে, আঁর মাইয়াফোয়া বোবা, আঁর মাইয়াফোয়া ইবা হতা হইত ন জানে। তই অবা, আঁর মাইয়াফোয়া ইবা আবার আতুর, ইবা চলাফিরা গরিত ন ফারে। তই অবা, তই কেন অইয়ে যে? তো আঁর মাইয়াফোয়া ইবা যদি অনে শাদি গরন, তই আঁই অনরে মাফ গরি দিত ফাইজ্জুম যে। বড় গরি ফরন সুবহানাল্লাহ। আরে, হযরতে আবু সালেহ মুসা জঙ্গি রহমতুল্লাহি তাআলা আলাইহি হয় দে, তই অনত্তুন মাফ লই যাইয়ুম, হুজুর, অনে যেত্তে হইয়ন অনর মাইয়াফোয়া এইল্লা এইল্লা বুলি, ঠিক আছে, অনর মাইয়াফোয়া শাদি গইজ্জুম, অনে আঁরে মাফ গরি দিবেন নি? আইল দিলে হন, আর হনো শর্ত লাগাইবেন নি? হয় দে আর হনো শর্ত নাই। আঁর মাইয়াফোয়া অনে শাদি গইল্লে, যদি অনে রাজি অই যন গই, আঁই সাথে সাথে মাফ গরি দিয়ুম। বড় গরি ফরন সুবহানাল্লাহ। হুজুর, আঁই রাজি অই গেলাম গই, বাজিরে আঁই তোঁয়ারেও মাফ গরি দিলাম। মাফ গরি দি। আল্লার শরত গরি সাক্ষী গোয়া লই হুজুরে আকদ ফরাই দি। ফরাই দি, যেত্তে রাইত অইয়ে, হুজুরে আল্লার শরত গরি জামাইর, মাইয়ার জামাইর, হযরতে আবু সালেহ মুসা জঙ্গি রহমতুল্লাহি তাআলা আলাইহি আত চাই ধইজ্জে, মাইয়াফোয়ার বাসর ঘরত নিয়েরে জামাইরে নি ফোঁছাই দিবো। বড় গরি ফরন সুবহানাল্লাহ। জামাইরে নিয়েরে হডে ফোঁছাই দিবো? বাসর ঘরত। তই অবা, তই এরে কেন গইজ্জে, এই আত চাই ধরি নিয়েরে, অমা ঘরত যেত্তে নিয়ে, মাইয়াফোয়া আল্লার শরত গরি, চান সূর্যরে ফঅর গরি, কি নাম হয় দে, আমাত গরি ফেলাইছে, আঁধার গরি ফেলাইছে, এইল্লা মাইয়াফোয়া। বড় গরি ফরন সুবহানাল্লাহ। মাইয়াফোয়া কুৎসিত অইয়ে, হালা অইয়ে, এত সুন্দর মাইয়াফোয়া। এনে সালাম গরি, বাফরও কদমবুসি গইল্লো, স্বামীরও কদমবুসি গইল্লো। বড় গরি ফরন না, আলহামদুলিল্লাহ। সুবহানাল্লাহ। এনে আল্লাহু আকবার ধরিয়েরে কদমবুসি গরি হতা হর। বাফ আল্লাহর সোরত গরি বাইরে গিয়ে গই। এহন আবু সালেহ মুসা জঙ্গি রহমতুল্লাহি তাআলা হইছে, "অবুক, এত বড় বুজুর্গ মানুষ আঁরে হইয়ে দে এইল্যা এইল্যা মাইয়াফুয়ার হতা, ইবা হন্ডিয়ান মাইয়াফুয়া আইল আবার?" ইবা বাইরে যাইতে গেছে, আঁর আস্তাই ধরি আবার গল্লাইয়ে, হয় দে, "অবা, হতা হুনো, আঁর মাইয়াফুয়া যিন যিন হই, আসলে ইন বেক্কিন সইত্য, মিছা হতা এক্কানও ন হই। এক নম্বর হতা হই যে আঁর মাইয়াফুয়া ইবা বোবা, হতা হই ন জানে। আসলে হতা কি হইত ফারি নি বা? আঁর এই মাইয়াফুয়া দুনিয়াত আইনর ফরে, বড় অনর ফরদি, হনোদিন হনো বেগানা ফুরুষর লয় আঁর মাইয়াফুয়া ইবা জবান খুলিয়েরে হতা ন হয়।" বড় গরি ফরন, সুবহানাল্লাহ। এ হতাল্লাই মাইনষে মনে গরে যে আঁর মাইয়াফুয়া ইবা বোবা। আঁর মাইয়াফুয়া ইবা বোবা বুলি মনে গরে। আঁর মাইয়াফুয়া হনোদিন হনো বেগানা ফুরুষর লয় হতা ন হয়। অবা, আঁর মাইয়াফুয়ারে অন্ধ হই দে কিল্লা হইত ফারন নি? আঁর মাইয়াফুয়া হনোদিন বারেগ অনর ফরে হনো ফরফুরুষরে চোখ খুলিয়েরে ন চায়। হনোদিন হনো মিক্কা বাইর ন অয়। এ হতাল্লাই মাইনষে মনে গরে যে আঁর মাইয়াফুয়া ইবা অন্ধ। বড় গরি ফরন, সুবহানাল্লাহ। আঁর মাইয়াফুয়া বরা হই যায় এ হতাল্লাই অবা। হনোদিন হনো বেগানা ফুরুষর হতা ন হুনে। আঁর মাইয়াফুয়া আঁতুর বুলি হই দে, আঁড়ি ন ফারে বুলি হই দে, এ হতাল্লাই আঁর মাইয়াফুয়া হনোদিন আঁর এই ঘরত্তুন হনোদিন বাইর অই, হনো কিয়ার ঘরত, হনো ফারা প্রতিবেশীর ঘরত, হনো আত্মীয় স্বজনর ঘরত ফইয্যন্ত আঁর মাইয়াফুয়া বুলুগিয়তর ফরে, আঁর মাইয়াফুয়া হনোদিন হনো কিয়ার ঘরত ন যায় যে, মাইনষে হইত ফারে দে আঁত্তে মাইয়াফুয়া উগ্গুয়া আছে, কিন্তু মাইনষে মনে গরে যে আঁর মাইয়াফুয়া ইবা আঁড়ি ন ফারে, আঁর মাইয়াফুয়া ইবা আঁতুর নোজা ইয়ান বুলি মনে গরে। অবা, আঁর মাইয়াফুয়া ইবা এই যিন যিন হই, আঁর মাইয়াফুয়া ইন বেক্কিন ঠিক, কিন্তু দুনিয়াবি হাইসিয়তে ইন হইলাম যে বাজি। আসলে ইবা আঁর মাইয়াফুয়া, বড় গরি ফরন সুবহানাল্লাহ। ইবাই আঁর মাইয়াফুয়া, ইবা আঁর মাইয়াফুয়া। ইবার নাম ফাতেমায়ে উম্মুল খায়ের আমাতুল জব্বার, হযরতে ফাতেমায়ে সানি আলাইহার রহমা। ইবাত্তুন অইয়ে দে আমার গাউসে পাক দস্তগীর রাদিয়াল্লাহু তাআলা আনহু। বড় গরি ফরন সুবহানাল্লাহ। অবা, আজি আঁরার মাইয়াফুয়া এই শান্তিহাটত গেলে আঁরাত্তে এহন বর্তমানে আঁরা যেত্তে ফইল্যা আইস্যি, এত্তে শান্তিহাটর মইধ্যে এক্কান দোয়ান আছিল যে আলতাইজ্জা বড় দোয়ান, এক্কান দোয়ান, এই হোনাদি। আর হনো দোয়ান ন আছিল, হনো মাইয়াফুয়া ন দেকি, হনো মাইয়াফুয়া ন দেকি। আজিয়ে আঁরাত্তে শান্তিহাটর মইধ্যে আইত্যি বউত হষ্ট গরি আনন ফরে বাজি। আর 5 বছর 10 বছর ফরে আঁরা দুনিয়াত্তুন গেলে গই, হঁত্তে সময় যিগে হইতে ন ফারি। আঁর মনে অয় এই যিনত্তে এক্কান লাজ শরম আছে মরদফুয়া, ইন কেন রাস্তা দি আঁড়িতে ফাইত্যো ন ফনলা। ধাক্কা দের বউত সমত বউত মাইয়াফুয়া আইয়েরে গলত ফরি যার গই, তরাতরি সাইড অই যন গই ফরে। মাইয়াফুয়া ক্লাব ফুরাই গিয়ে গই মাইয়াফুয়া, ক্লাবর মইধ্যে আঁরা বিয়া শাদি হাইতাম যাই ন ফারি, শরম লাগে। বউত কিয়া গোস্সা অই গিয়ে, হুজুর, অনরে হইলাম দে এক্কানা যাইবার লাই, অনে ন গেলেন। তো আসল হতা হইত ফারি ন বা, মাইয়াফুয়া, মরদফুয়া বেক্কুন এডে ঢং ঢং গরের, এডে কেনে যাইয়ুম? চোগুর গুনা অইবো তো, জেনা অইবো তো চোগুর। এ হতাল্লাই যাই ন ফারি দে ইয়ান হইত ফারি ন বা যাই ন ফারি। ও হাম আছিল, হনো এক্কান উছিলা যন ফরে দে। আজিয়া মাইয়াফুয়া আছে না বা? ফুয়া হত্তুন অইবো? মাইয়াফুয়া তো মাইয়াফুয়া নাই। আছে না মাইয়াফুয়া? মাইয়াফুয়ারে জামাইয়ে টডর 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 গরি মার্কেটত টার্কেটত ইক্কে ইক্কে ঘুরার দে। বেডায় গাড়িত গরি, কারত গরি, ইক্কেত গরি, ইক্কেত গরি, এরে হত রহমর। এই কি নাম হয় দে, গলার মইধ্যে এদ্দুর লাম্বা, এত্তিকিন আইন্যে দিন, বেক্কিন গলা দেহাইবার লাই, গোডা আগাগোড়া বেক্কিন দেহান ফরের। বড় গরি ফরন, নাউজুবিল্লাহি মিন জালিক। হন জমানাত আইস্যি আঁরা, কেন গরি দি? কি অইবো আঁরাত্তে? কেন চিন্তা ভাবনা গইজ্জুন, আল্লাহ পাক রব্বুল ইজ্জতর দরবারত আঁরা যাইয়েরে কি জোয়াব দিয়ুম? ইয়ানর চিন্তা গইজ্জুন, আঁরাত্তে দুনিয়াত্তুন যন গই ফরিবো, ইয়ানর ইয়াদ খেয়াল স্মরণ রাখিবার আল্লাহ পাকে তৌফিক নসিব গরক। মার হতা মানিবেন, মার হতা মানিবেন, মার হতা মানিবেন। বাফর হতা মানিবেন, বাফরে প্রাধান্য দিবেন, মারে প্রাধান্য দিবেন। আল্লাহ পাকে তৌফিক নসিব গরক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.